캔디 캔디 보러 왔어요 캔디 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 머리 잘랐어 별한 사열될게 전량하면 청량하네, 청량해 귀여워 띤띤띳 이 머리 노래 너무 좋고 백현 형이 캔디 아니고 완전 사탕인데 귀여워 바별깐 한글자막 by 한효정 한글자막 by 한효정 한글자막 by 한효정 너무 귀여워 한글자막 by 한효정 아 같이 나오자마자 봤어요 사실 근데 이제 노래 너무 좋아해가지고 나는 우리 멤버들 노래 너무 좋아하잖아 그래서 딱 시간 돼가지고 아 너무 귀엽고 어떻게 이러지 캔디 뽀뽀 뽀뽀 또 뭐 있었지 너무 귀엽네 대박나세요 대박나세요 백현이 형이 댓글도 달았네 나도 같이 보고 있어요 떨린다 열심히 준비한 거 느껴지시나요 이 노래가 여러분에게 기쁨 행복이었으면 좋겠어요 이미 나한테 기쁨 행복이죠 팬입니다 1번 팬이에요 딱 이거네 밥 먹고 좀 입가심하고 싶을 때 캔디 백현이 형 딱 노래 듣고 나쁘지 않네 그럼 나도 노래 제목 후식으로 몰라요 후식으로 지어야겠다 후식 입가심 어때 입가심 입가심으로 노래 제목 너무 좋다 응원 가야겠다 컴백 언제지 보자 나 생각하면 뭐 29일쯤에 하겠네 응원 가야지 여러분 캔디 많이 사랑해주세요 알았죠 백현이 형 파이팅 나 문자도 보냈는데 파이팅 여러분 저도 녹음 중이에요 여러분 다들 지금 캔디 보세요 안녕 알아요 안녕 감사합니다 여러분